సింధు కేరళ బద్రి నారాయణ భద్రాచలం ఆనంద్ మోనది కంచి కామేశ్వర ఏమైనా పుణ్యక్షేత్రములు తిరుగుతున్నాడు నడిచిన కాలకనారి బొగ్గలు వచ్చి బొగ్గలు వగులుతున్నాయి నవరుసులై కారుతున్నాయి నడిచి నడిచి రేవంత వలిచిపోతుంది కానీ ఎక్కడ పోయిన పాపములు పారూపమైతలేవు అయ్యో అద్దాన అడవిలోన దేవుడే రామ రామ దేవుడు పోతా ఉండడమ్మా మునిరాజురా అయ్యయ్య దేవుడమ్మా రామ రామ అయ్యయ్య నాయనా నా నాయనో ఏ పాప వంట చేస్తే నేను ముడితిరా దిక్కుదీవు లేని వాణి చేసివయ్యో కలకల కన్నీరునమ్మా మునిరాజు కన్నీరు తీసుకుంటా పోతున్నాడే నా ఏమి రాతలాయే ఓ దేవుడా రాతపాడు కానిరా భగవంతుడా రాత మీద రాళ్ళు కొట్ట రామ రామ రాతరాశ బ్రహ్మదేవా చిన్నాయన రాతరాజ బ్రహ్మదేవా చిన్నాయన బ్రహ్మదేవా ఓ దేవుడా రాతరాజ బ్రహ్మదేవా ఓ దేవుడా రాత ఎట్ట రాసివయ్యా నాయన రాత ఎట్ట రాసివయ్యా నాయన ఒక తల్లి పిల్లలకు ఓ బ్రహ్మదేవుడా ఒక తల్లి పిల్లలకు ఓ బ్రహ్మదేవుడా ఒక రాత రాయవారా నాయన ఒక రాత రాయవారా నాయన కోడళ్ళకయ్యా ఓ బ్రహ్మదేవా ఒక కోడలకయ్యా ఓ బ్రహ్మదేవా ఒక రాత రాయవా నాయన ఒక రాత రాయవా నాయన దేవుడమ్మా రామ రామో అయ్యయ్య దేవుడమ్మా రామ రామ పోస్తున్నాడే అర్ధనవడిలోన వడపోస్తున్నాడే అయ్యయ్య దేవుడమ్మా మునిరాజు అయ్యయ్య దేవుడమ్మా మునిరాజురా ఈ అడవిలో కూసోని నేను వల పోస్తే అడవిలో కూర్చొని నేను మొల్ల పోస్తే అడవమ్మకేమి ఎరుగా నా బాధలమ్మా అడవమ్మకి వేరుగా నా బాధలమ్మ చెట్లల్లో కూసోని నేను వల పోస్తే చెట్ల కూర్చొని నేను మొల్ల పోస్తే చెట్టమ్మకేమి ఎరుగా నా శ్రమ గుణము చెట్లమ్మకి వేరుగా నా శ్రమ గుణము ఈ అన్న నోటికి ఇడుపు లేకుండా ఈయనకి ఇడుపు లేకుండా తెల్లని గుట్లకెళ్ళి మునిరాజులు తెల్లడి గుడ్లకెళ్ళి మునిరాజురా నల్లడి పాపట్లకెళ్ళి అమ్మలారా నల్లడి పాపట్లకెళ్ళి అమ్మలారా నీళ్ళు కూడా తిరుగుతున్నాయి గుడ్లల్లో నీళ్ళు కూడా తిరుగుతున్నాయి మునిరాజు వల పోసుకుంటా పాపాలు తీసుకొని అడవి నుంచి అద్దాన వడిలో పోతున్నాడట ఉండగా ఒకవేళ మునిరాజు ఎవరు చూస్తూ ఉన్నారే ఆ బాయి గడ్డల మీద ఉంది పిల్ల తీయడం కళ్ళ చూసింది కరములు మూసింది బాయి మా పరమేశ్వర పప్పది పట్టింది ఓ దేవా నాయన బాటసారి అద్దాన మడివిలో నా తల్లి కామదేవ కాలింగాల మడుగులో పడ్డది పొద్దులైతే ఉంది ఏడు మాపులైతే ఉన్నది ఆకలి ఉన్న పేవులు వల్లడిల్లిపోతున్నాయి దూపల కొన్న పేవులు దుక్కడిల్లిపోతున్నాయి నా తల్లిని కాపాడవయ్యా ఓ దేవదేవుడా ఏదు అనుకోని పాపాలు తీసుడు అద్దాన వడి లోపల చెట్టుకు కట్టిండు చేతిలో ఉన్న పూలబాధ విద్దము తీసిన కామదేవుడు కంద చేసి బయట గుంజినాడే బయట పడ్డ కామదేవుడు ఏమంట ఉన్నది రాజా ఉన్నది అని లోపల ఎక్కడ పోతున్నవయ్యా మా కామదేవుడు వల్ల ఊరి పట్లవమ్మ నా తండ్రి గౌతుడు ఏడు పాపము చేసిండుంట పాపములు భారత చేసుకోసే లగ్గమైతుందట మునిరాజా పాపములు పారుకోనేది ఎప్పుడున్నదో నీకు లగ్నమ యోగం ఎప్పుడున్నదో నన్ను ఎప్పుడుగా పాడినవో నీ పాపం ఈ కాలింగాల మడుగులో పారూకమైనట్లే కానీ నీకు లగ్గం కాలేదంటున్నవారా ఏ కాని ఎత్తుతో వారి ఎత్తు ₹100 అంత సేరు ఖర్చు లేకుండా పెళ్లి చేస్తా రావయ్య మన కైలాసం వెళ్ళి పోదామని ఇప్పుడు రాజు ఎండ పెట్టుకుని ఎండుకొండ కైలాసం వచ్చినాయి ఎండుకొండ కైలాసం వచ్చినప్పుడే ఓడిపోయిన వారు దేవతలు చూసినారు ఏమంట ఉన్నారు దేవతలారా దేవతలు మన వశమే కలేదు మనమే గెలవలేదు ఎల్లమ్మ దేవిని మనమే లగ్నం ఆడలేదు వీడు ఎక్కడ
తొడుకుందామంట మీద వస్త్రం లేని ఈ గతి లేని వాడు గెలుస్తాడా ఎల్లమలక్క మాడతాడా గెలవలేడు ఈ నుంచి కాదు ఈయన గెలవలేడు ఎల్లమ్మ దేవి లగ్గ వాడలేడు ఈ వశమే కాదని దేవతలు ఎగతాళి చేస్తున్నారా దేవతలు అన్న మాటల శవులారు విన్నాడు గుండెలు గుబ్బిలు అంటున్నాయి గుట్ల నీళ్ళు తిరుగుతున్నాయి ముడి రాజుకు సమయం తల్లి పిల్ల రెండు దేడవలు చూసి ఏమంటా ఉన్నాయి కొండంత నీకుండగా కొడక నువ్వు భయపడబోకు బాజారు నేనున్నా దిగులు పడకు బిడ్డ దీవు నేనున్నా సురా 33 కోట్ల దేవతల బలం నీకు ఇస్తా ఉన్నా ఎల్లమ్మ కట్టింది 7 ఎదల గడియ సమయం ఎదురుగా 3 రాత్రి నిలబెట్టినయాట ఒలపల కావదేడవ దాపల విచింతమని ఉన్నాయి కాముడి రాధ 12 పుట్ల గాలి దేవది గాలి బయట కూదినప్పుడే నా గాలి మహిమ లోపల గద్ద పిల్లలకు గద్దె ఎగిరాల 7 ఎదనాల గడియ సమ్మాని ఎండుతోటి బాకాలి 70 ముళ్ళ పాక చెల్ల ఒంటి చేత పట్టాలి తలకు చుట్టాలి లక్క కూర చేత పట్టాలి ఒంటి ముసరణ వేరు బోధించాలి ముసరణ వేరు శబ్దం ఎల్లమలకం రెడము రెడవంట రెడవేరి మోగాలరా రెడవేరు శబ్దం ధరణి మీద వారక ముందుకు సత్యేడు సముద్రములు తిరిగారు తండ్రి సముద్రం లోపల ఉన్నటువంటి చెంగల్ల చామంతి పువ్వు చేత పట్టుకొని పంచకోటి లింగాల పూయ కట్టాలే కొడిక జగదమిని ముని రాజా